주말인 내일은 전국에 비 소식이 있습니다. 새벽부터 중부와 호남, 제주에 비가 내리기 시작하겠고요. 차츰 영남으로 확대되겠습니다. 비는 늦은 오후 중부지방부터 그치기 시작해서 밤이면 남부의 비도 잦아들겠습니다. 내일 내리는 비의 양은 많지 않겠습니다. 대부분 5mm 미만으로 적겠습니다. 전남 해안에 5에서 10mm, 제주에는 최대 20mm의 비가 예상됩니다. 내일 비가 내린 뒤에 기온이 떨어지면서 곳곳으로 빙판길과 도로 살얼음이 나타날 수 있겠습니다. 보행안전과 교통안전에 주의가 필요하겠습니다. 내일 오전까지 강원 산지에는 돌풍이 불겠습니다. 내일 밤부터 모레 사이에는 전국에 순간 시속 55km의 강한 바람이 예상됩니다. 시설물 관리에 유의하셔야겠습니다. 날은 초봄처럼 포근하겠습니다. 큰 추위 없이 영상권으로 출발하는 곳들이 많겠습니다. 아침에 서울은 9도, 강릉은 10도가 예상되고요. 한낮에는 서울이 11도, 대전은 13도 안팎으로 오르겠습니다. 내일 아침까지 경북 남부 내륙은 안개가 짙게 끼는 곳이 있겠습니다. 내일 아침 전주와 광주 7도로 출발하겠고 한낮에는 대구 11도, 부산 19도 안팎으로 오르며 날이 대체로 포근하겠습니다. 비구름이 물러난 뒤 모레 일요일에는 영하권의 추위가 찾아오겠습니다. 다음 주 중반에 또 전국에 겨울비가 내리겠습니다. 날씨 전해드렸습니다.